ولا يجرمنكم شنآن قوم على ألا تعدلوا، اعدلوا هو أقرب للتقوى، واتقوا الله، إن الله خبير بما تعملون. وعد الله الذين آمنوا وعملوا الصالحات لهم مغفرة، وعملوا الصالحات لهم مغفرة وأجر عظيم. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވާ ދެއްވީ ށަވިޔަނި އަތޮޅު މަދްރަސާގެ ގްރޭޑް 8ގެ ދަރިވަރު އައިޝަތު މިޝައިލް ޝާމިޢު. ޖަލްސާ ހުށަހަޅާ މިދެނީ އަޅުގަނޑު އަޙްމަދު ޞަލާޙް. މި ޖަލްސާއަކީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަނޑިތީމު ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބޭއްވޭ ޚާއްޞަ ޖަލްސާ. އާދެ، ދެން މި ޖަލްސާގަ އޮންނާނީ ކަނޑިތީމު މަގު ހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އަލްފާޟިލް ޙަސަން ރަޝީދު، އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ނަޒީމްގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ، ޝުކުރިއްޔާ މެނޭޖިން ޑިރެކްޓަރ. އާދެ، ދެން މި ޖަލްސާގަ އޮންނާނީ ކަނޑިތީމު ބަނދަރު ތަރައްޤީ ކުރުމާ ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އަލްފާޟިލް ޙަސަން ރަޝީދު، އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަލްފާޟިލް އަޙްމަދު ސަޢުދީގެ އަރިހުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ، ޝުކުރިއްޔާ މެނޭޖިން ޑިރެކްޓަރ. ދެން މި ޖަލްސާގަ އޮންނާނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަނޑިތީމު ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން، ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ކަނޑިތީމުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މި ރަށުގެ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުންނާ މުއައްސަސާތަކުގެ ވެރިން، މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި އަތޮޅަށް މި ކުރާ ދަތުރުގަ ކަނޑިތީމަށް އާދެވުނު ވަގުތު ރަށުގެ ރައްޔިތުން ވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މީގެ ކުރިން ވެސް ތިބޭފުޅުންނާ އަޅުގަނޑު ވާނީ ބައްދަލު ވެފަ. އަދި ރިޔާސީ އިންތިޚާބުގަ އެކި ކަންކަމުގަ ރައްޔިތުންނަށް ކަންކަމުގަ ވައުދުތަކެއް ވެސް ވިން. އާދެ، ސަރުކާރުން މަސައްކަތް ކުރަމުން މިދަނީ މިގޮތަށް ފަށަން ހުރި، ކުރަން ހުރި މަސައްކަތްތައް ވައުދުތައް ފުއްދުމުގަ ވީހާވެސް އަވަހަކަށް ނަތީޖާ ނެރެދިނުމަށް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މީގެ ތެރެއިން ބައެއް މަސައްކަތްތައް މި ފެށީ އަދި ސޮއި ކުރެވިގެން މިދިޔައީ. ފެށިގެން ދިޔަ ރަސްމީކޮށް ބިންގާ އެޅި އަމަލީ މަސައްކަތަށް މަރުޙަލާއެއް ދެވުނު ކޮންމެ މަޝްރޫޢަކަށް އަދި ދެންމެގަ އަޅުގަނޑުމެން ސްޓޭޖް މަތީގަ މި ސޮއި ކުރެވިގެން ދިޔަ މަޝްރޫޢުތަކަށް މިއިން ކޮންމެ ކަމެއް ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބާރު ސްޕީޑުގަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ގެންގޮސް ނިންމަދޭނަން. މި ކަންކަން އަޅުގަނޑުމެން މި ފަށަނީ އެކަންކަމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހަމަޖައްސައިގެން، އެކަން ކުރެވޭނެ ގޮތަށް ކުރިއަށް ދާނެ މަގަށް ހުރިހާ ކަމެއް ވަސީލަތްތަކަށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެއްވެސް ކަންބޮޑުވުމެއް ތިބޭފުޅުންނަކަށް މީގެ ސަބަބުން ކުރިމަތިވިޔަކަށް އަޅުގަނޑުމެން ނުދޭނަން. ވަރަށް ގާތުން ކަމާބެހޭ ހުރިހާ ވުޒާރާތަކާ ކުންފުނިތައް ރައްޔިތުންނާ ގާތުން މިކަމުގަ މަސައްކަތް ކުރަމުން ދާނެ. އެހެންވީމަ މިއަދު މި ފެށިގެން ދިޔަ މަޝްރޫޢުތައް އަދި ސޮއިކުރަން ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިއަށް ދާނެ. އާދެ، އޭގެ އިތުރަށް ވެސް އެބަ ހުރި ވަރަށް ގިނަ ކަންކަން ރަށުގެ ކުރިއެރުމަށް ތަރައްގީއަށް ބޭނުންވާ ކުރަން ޖެހިފަ ހުރި ކިތަންމެ ކަމެއް. ފެށިފަ ހުރި އަދި މާ ބާރު ސްޕީޑުގަ ނުދާ އަދި ހުއްޓިފަ ހުރި ބައެއް ކަންކަން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. މި ކަންކަމަކީ ހަމަ ޔަގީނުން ވެސް މި ރަށުގެ ތަރައްގީގަ މުހިއްމު ކަންކަން. އޭގެ ކޮންމެ މަޝްރޫޢަކީ ވެސް އެކަމެއްގެ ދާއިރާއިން ރަށަށް ތަރައްގީ ކޮންމެހެން ވެސް ބޭނުންވާ ކަންކަން. މިސާލެއް ގޮތުން ހޯލްގެ މަޝްރޫޢު، މަލްޓިޕާޕަސް ހޯލްގެ މަޝްރޫޢު މީ ވަރަށް، ވަރަށް ބޮޑު މަޑުޖެހުމެއް ނޫނީ ލަސްކަމެއްގެ ތެރެއިން ދާ ކަމެއް. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ މިކަން ހައްލު ކުރަން. އިރާދަކުރެއްވިޔާ އެކަން ހަމަޖެހިގެން ގޮސްފަ މިހާރު މިއޮތީ އިރާދަކުރެއްވިޔާ ދެން އަޅުގަނޑުމެން މިކަމުގަ ސްޕީޑް ގެއިން ކުރެވޭނެ މަސައްކަތްތައް ދާނެ ގޮތް ހަމަޖެހިގެން ގޮސްފަ ވާތީ. އެހެންވީމަ މިކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ބަލާނީ ހަމަ މިހާރު މިއޮތް މަޑުޖެހުން ނިމުމަކަށް ގެނެސް ދާދި އަވަހަށް މަސައްކަތްތައް ހަލުވި ސްޕީޑުގަ ދާނެ ގޮތް ހަމަޖެހިގެން ދާނެ. ހަމަ ޔަގީނުން ވެސް އެއީ މި ސްކޫލްގެ އެންމެ މުހިއްމު އިންފްރާސްޓްރަކްޗަރ މަޝްރޫޢުކަން އަޅުގަނޑަށް އިނގޭ. ހަމައެއާއެކީގަ ސިއްހީ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުމެން މި ކުރަން ނިންމާފައި މަސައްކަތަކީ ކުރިން ހަވާލުކޮށްފައި މަސައްކަތް ކުރިއަށް ނުގޮސްގެން އެކަން އަޅުގަނޑުމެން ޓަރމިނޭޓް ކޮށްފަ. މި މަސް ތެރޭގަ މިއުޅެނީ އިރާދަކުރެއްވިޔާ އެކަން އާ ކޮންޓްރެކްޓެއްގަ ސޮއިކުރަން ބަޔަކާ ހަވާލު ކުރުމަށް. މި މަޝްރޫޢުގެ ތެރެއިން ދެބުރީގެ އިމާރާތެއް އެޅިގެން ދާއިރުގަ 10 ވޯޑް އެނދާ ޕްރައިވެޓް ރޫމްތައް، ކޮންސަލްޓޭޝަން ރޫމް، މި ހުރިހާ ކަމެއް ހިމެނޭހެން ޖުމްލަ 20 އެނދު، ޖުމްލަ 20 އެނދު ހިމެނޭ އިމާރާތެއް މީގެ ތެރެއިން މި ހަމަޖެހިގެން މި ދަނީ. އެހެންވީމަ މި މަޝްރޫޢު މިހާރު މިދާ ގޮތަށް ދާ ކަމުގަ ވާ ނަމަ ނޫނީ ގޮސް ނިމިގެން ދާއިރު، މި މަސް ތެރޭގަ އަޅުގަނޑުމެން ބަޔަކާ ހަވާލު ކުރާނަން. ހަވާލު ކުރެވި، އަޅުގަނޑު ދެންމެ މި ދެންނެވި ސްކޯޕްގަ އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ ފެށޭނެ. އެ ޔަގީންކަން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ރަށުގެ ރައްޔިތުންނަށް އަރުވާ. އެހެންވީމަ، މައިގަނޑު މަޝްރޫޢަކަށް، ހުއްޓިފަ ހުރި މަޝްރޫޢުތަކުގެ ތެރެއިން މީ އެންމެ ބޮޑު އެއް މަޝްރޫޢު. ދެން ހަމަ މަލްޓިޕާޕަސް ހޯލް ނިންމާލަ ދިނުން. މި ދެ ކަންތައް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ގާތުން ކުރިއަށް ގެންގޮސްދޭނަން. ވަރަށް ރަނގަޅަށް ބަލާނަން އެކަންތައްތައް ގެންދަން. ހަމައެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާއިން ދަނޑަށް އިތުރު ކުރިއެރުން ގެނެސްދިނުން ވެސް އެބައި ފުޓުބޯޅަ ދަނޑު. ފުޓުބޯޅަ ދަނޑުގަ އަދި ރޭގަނޑު ކުޅެވޭނެ ނިޒާމެއް ނެތް. އަޅުގަނޑުމެން މިހާރު ހުރިހާ ދަނޑުތަކެއް ވެސް ހަދަނީ މި ފެންސު ޖަހާ، ވަށާފާރު ރާނާ ފެންސު ޖަހާ، ލައިޓް ހަރުކޮށް، ޗޭންޖިން ރޫމް ހަދާ، މިކަހަލަ ހުރިހާ ކަމެއް ވެސް އެބަ ކުރަން. އެހެންވީމަ މިރަށުގެ ފުޓުބޯޅަ ދަނޑަށް މި ތަރައްގީ އަދި ނާދޭ. އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ މިއަންނަ އަހަރު އަޅުގަނޑުމެން ބަޖެޓުގެ ތެރެއިން ކުރިއަށް ގެންދާ މަޝްރޫއެއް ގޮތުގަ މިރަށުގެ ދަނޑު ތަރައްގީ ކޮށްދިނުމަށްޓަކާ މިދެންނެވި ހުރިހާ ކަމެއް ހިމެނޭހެން ފުޓުބޯޅަ ދަނޑު ޒަމާނީ ފެންވަރަށް ފުރިހަމަ ކޮށްދިނުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން. އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ އެކަން ކުރިއަށް ދާނަން. ދެން ހަމަ ވަރަށް އިސްކަމެއް ދީގެން ދެން ހުރި ކަންކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އެބަދަން. އަލަށް އާބާދީ ސަރަހައްދަށް ކަރަންޓު ލުމާ މި ކަންކަމަކީ އަޅުގަނޑު ވައުދު ހަމަ ކުރިން ވެސް ވެފަ ހުރި ކަންތައް. ވަރަށް ގިނަ ރަށްތަކުގަ މި ހައްލު ކުރަންޖެހިފަ ހުރި ކަންކަން. މިހާރު ފެނަކަޔަށް އެކަމަށް ބޭނުންވާ ފެސިލިޓޭޓް ކޮށްދޭންޖެހޭ ކަންކަން އެދަނީ ހަމަޖެހެމުން. ރާއްޖޭގަ މިހެން ހުރި ހުރިހާ ޕަވަ އަޕްގްރޭޑިން، ޔުޓިލިޓީ ފުޅާ ކުރަންޖެހޭ ތަންތަން، ކޭބަލް އަޅަންޖެހޭ ރަށްރަށުގަ ކޭބަލް އިތުރަށް އެޅުން، ޕަވަ ހައުސް ރީލޮކޭޓް ކުރުން، މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައް އެބަހުރި އަޅުގަނޑުމެން ކުރަންޖެހިފަ. އެހެން އެކަންކަން ތަރުތީބެއްގެ ތެރޭ މިދަނީ. އެހެން މިރަށުގަ މިދެންނެވި ކަންތައް ވެސް ހަމަ އެބައިން ހަމަ ވަރަށް މި އަވަހަށް ކުރިއަށް ގެންދަން ހަމަޖައްސާފަ. އެހެންވީމަ އިތުރު ބައެއް މަޝްރޫއުތައް ވެސް ކުރިއަށް ގެންދެވޭނެ މިދެންނެވި ކަންކަމުގެ އިތުރަށް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ދެންމެ މި ފާހަގަކުރި ކަންކަމަށް ސޮއިކުރެވިގެން ދިޔަ ހުރިހާ މަޝްރޫއެއް އެއީ ބަނދަރު ރައްޔިތުން ބޭނުންވާ ގޮތަށް ބަނދަރަށް ގެންނަންވާ ތަރައްގީ ގެނައުމު ކަންކަމުގެ މަޝްރޫއު، ގޮނޑުދޮށް ހިމާޔަތްކުރުން، ރަށްގިރުމުގެ މައްސަލަ ހައްލުކުރުން، މަގު ހެދުން، މިއިން ކޮންމެ ކަމެއް ވެސް ހަމަ ރައްޔިތުންގެ އެކްސްޕެކްޓޭޝަންއާ އެއްވަރަށް، އުންމީދުތަކާ އެއްވަރަށް އަޅުގަނޑުމެން އެކަންކަން ކުރާނެ. އެހެން އެގޮތަށް އެ ހުރިހާ ކަމެއް ކުރިއަށްދާނެ، ހަމަ ފެށުނު މަޝްރޫއުތައް ވެސް އެގޮތުގަ ކުރިއަށްދާނެ. ބޭންކުގެ ބްރާންޗަކީ އަޅުގަނޑުމެން މިއަންނަ އަހަރުގެ ކުރީކޮޅު އެންމެ ލަސްވެގެން މާޗް މަހާ ހަމައަށް ދާއިރުގަ ނިމޭނެ ތަންތަން، ނިމޭނެ ތަނެއް. ދެން މިހެން ހަމަ ގިނަ މަޝްރޫއުތަކެއް ހަލުވި ސްޕީޑުގަ ކުރިއަށްދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދޭން ބޭނުންވާ ޔަގީންކަމަކީ ކަނޑިތީމުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މި ވެފަހުރި ވައުދުތަކާ އަދި އޭގެ އިތުރަށް ވެސް މިހިރަ ގިނަ ކަންތައްތަކަކީ ހަމަ ރައްޔިތުންގެ އުންމީދުތައް ހާސިލުވާ ގޮތަށް ބާރު ސްޕީޑު ކުރިއަށް ދާނެ ކަންކަމެއް. އަޅުގަނޑުމެން މިހާތަނަށް މި އައީ މިހިރަ ކަންކަމުގަ އަމަލީ ސިފަ ޖެއްސުމަށްޓަކާ، ރަނގަޅަށް ގެންދިޔުމަށްޓަކާ ކަންކަން ތަރުތީބު ކުރަމުން. ބައެއް ކަންކަން ކުރުމުގަ އިތުރު ވަގުތު ބޭނުންވީ އެހެންވެގެން، ގިނަ ކަންކަމުގަ ހުރީ، ފެށިފަހުރި ކަންކަމުގަ ހުރީ ވަރަށް ގިނަ މައްސަލަތައް ދިމާވެފަ. މިސާލަކަށް ސްކޫލް މަޝްރޫއު ނޫނީ ހެލްތު ސެންޓަރ މަޝްރޫއު. އެހެންވީމަ ބައެއް ކަންކަން ލަސްވެގެން ވެސް ދިޔައީ އެހެންވެގެން. އާދެ، އެހެންވީމަ މިދެންނެވި ގޮތަށް އަޅުގަނޑު މި ހުރިހާ ކަމެއް ކުރިއަށް ގެންގޮސްދޭނެ ކަމުގެ ޔަގީންކަން އަދި އެއްފަހަރު ތިބޭފުޅުންނަށް ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ގިނަ ކަންކަން ނިންމާލުމަށްފަހު އަނެއްކާވެސް ތިންވަނަ ފަހަރަކަށް ތިބޭފުޅުންނާ ބައްދަލު ކުރުމަށް އައުން. އެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްލައްވާ، އަޅުގަނޑުމެންގެ ޤައުމުގެ އުފާ ފާގަތިކަން ޙާޞިލް ކުރުމުގަ ކާމިޔާބީ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސް. ދެން އޮންނާނީ ޤައުމީ ސަލާމުން ޖަލްސާ ނިމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. والسلام عليكم ورحمة الله وبركاته. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.